অচিৰে চৰকাৰী বিভাগীয় কৰ্মচাৰীসকলৰ দৰমহা হ'ব অনলাইন যোগে। লগে লগে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ বহুখিনি ক্ষমতা আৰু কাৰ্যৰ পৰিসীমা সংকুচিত হ'ব। ৰাজ্যিক ছেক্টৰ দৰমহাৰ ওপৰত হাত নাথাকিব পৰিষদৰ। কাৰ্বি আংলঙৰ লাংহিনত উদ্ধাৰ অচিনাক্ত শিশু। শিশুটিয়ে মা শব্দটোৰ বাহিৰে একো নোৱাৰে ক'ব। কোনোৱে শিশুটিৰ পৰিচয় জানিলে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে কাৰ্বি আংলং চাইল্ড লাইন কৰ্তৃপক্ষই। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত উন্নয়নৰ নমুনা। PMGY আঁচনিৰ অধীনত পথ মেৰামতি তথা নিৰ্মাণত ঠিকাদাৰে অতি নিকৃষ্ট মানৰ শিলগুটি ব্যৱহাৰৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। নমস্কাৰ, অসমীয়া প্ৰাইম টাইম বাতৰিত মই পৰশজ্যোতি শৰ্মাই স্বাগতম জনাইছোঁ। এতিয়া আগবাঢ়িছোঁ প্ৰথমটো বাতৰিলৈ। এতিয়াৰ পৰা চৰকাৰী বিভাগীয় কৰ্মচাৰীসকলৰ দৰমহা হ'ব অনলাইন যোগে। কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ পৰিৱৰ্তে ষ্টেট ছেক্টৰৰ কৰ্মচাৰীসকলৰ দৰমহা দিছপুৰৰহে। পৰিষদৰ পৰা যাৱতীয় ডাটা পঠোৱাৰ নিৰ্দেশ দিছে অসম চৰকাৰৰ বিত্তীয় বিভাগে 27 মে'ৰ এক পত্ৰৰ যোগে। এই সন্দৰ্ভত কাৰ্বি পৰিষদে বিচাৰ বিবেচনা কৰি সন্মতি প্ৰকাশ কৰিব নেকি? জিলাখনৰ আগশাৰীৰ নেতা তথা সচেতন ব্যক্তিসকলে দৰমহা অনলাইন ব্যৱস্থাৰ পৰিপ্ৰেক্ষিতত কি ক'ব? চাওঁ আহক আমাৰ এই প্ৰতিবেদন। 1952 চনত কাৰ্বি আংলং জিলাৰ পৰিষদ গঠনৰ সময়ত পৰিষদৰ অধীনত আছিল 17টা বিভাগ। से अभी आपसे गवर्नमेंट से direct as per budget में कार्बी आंगलोंग ऑटोनोमस काउंसिल में फंड रिलीज करा जाएगा और कार्बी आंगलोंग ऑटोनोमस काउंसिल हर DDO को, रेस्पेक्टिव DDO को as per budget हम लोग डिस्ट्रीब्यूशन ये फंड करेगा। That is as per the approved budget. There and then, the respective DDOs will prepare salary bills in computer system and upload in the computer, and it will go direct to treasury. There and then treasury, automatically treasury will pass the salary of employees as per the budgeted provision. This is it. जो जितना budget fund जो एलोकेट करेगा, वो एलोकेट जब करेगा, हम लोग भी वो बजट के सिस्टम में हर respective DDOs as per their budget allocation हम लोग काउंसिल से डिस्ट्रीब्यूट करेगा। काउंसिल से। अभी वो computer system online हो जाएगा, काउंसिल में और नहीं आएगा। वो as per budget जब जैसा डिस्ट्रीब्यूशन किया है, वो DDO, हर DDO direct वो ट्रेजरी में, वो ऑनलाइन में वो लोग अपलोड कर लेगा। পৰৱৰ্তী ASDC শাসনৰ কালছোৱাত মাও চুক্তি মতে মুঠ 30টা বিভাগ আহিল কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ অধীনলৈ। Council sector si neli ke langchot. Lasi council sector a-employee atum aphan abangke online system kali. Lake aphrang ateng mate manual si soliji. Lasi council along inherent sector lapen entrusted sector hini do. Lasi inherent sector achokamar atum aphan abangke manual ji pen primary education, la lower primary, lalo. Lower primary pute LP section lo naki? Oi, LP section lo. LP section ante laso aphan dang atum abangke salary ke? Latum abangke online. Online ji. Online ji. Pen hala office along DPO pen chenglok, block officer, pen subdivision officer, lapen kerani atum do, peon do, lahai abangke, latum abangke council sector employee apot latum abangke manual atengji, kai atengji. Athe council atum si lake amena jongjong a-revenue pensi alangtum abainong seta pibom. Online pulote direct mane finance pensi vang-ipo he. Vang-ipo anke la abang hala a-head wise poisa thapi rep rep reppo. Anke laso ateng pensi bang chepapass bompo. Seta non abangke online pulote nelitum along vangvelo. Vangvelo. Lasonsi kachinidun. Direct DDO atum along. DDO atum along bak direct hala IT cell pu do, latum along dam tahai. Dak pensi anke la computer berpo, daksi klanglappo. Klanglappo. Lampo. Lasi mama ladak pensi bang treasury thu dampo. Ong ke aphrang ateng koson ma laso ateng lo. Khali la PL along. Paper work abang he. Paper work abang kompo po abang. PL along. Neli matang ke. PL along tangka nangluji ma nanglut? Lutji bon, PL along ta. Athe council si laso poisa, council si vang lahai poisa. Nangli clear kalilang? Clear kalilang labang ke. Clear la alam. Seta la chiklo jonni ke council si hand over mati. Council pensi hand over lasi. Council along nangludet credit det si. After credit, PL along paludet ansi salary kipi. Pen online pen tangka nangthappo. DDO atum online bill submit po, netum treasury along ke process kori lote automatic laso salary amount abang thanpo. Netum payment pipo, payment dak TOC approve det lote netum tame ecobearer lo thabi. Bank ta damdetlo laso bill ke. Bank ta damdetlo. Dak ecobearer lo payment pi kelong ke. Council along la PS account along lut pin ke council atum ke la submit along ke la ahat abidi pin. Ahat ke latum ke la administrative control ke di council PS ke. De salary abang. Salary abang. Other than salary abang ke ako function ji lake. System di outside salary abang di pine works atangka, supply atangka ke ako function si PS council si thapji, ako cheque payment pi. Council aphan lok ke lalo. Mane council sector atum abang ke tangka vangve seta latum tangka vanglo te payment longdak. Non abang ke siksa. Actually, Finance Department, Government of Assam kapithik aron ateng pen, a state la Assam a state department kedotin anta, financial transparency alam pulo, lasi kote e-bill keklemji pusi, asai kedeng apot. Lason thakthak si, Karbi Anglong ta neli, chu kachini ateng abang ke training aphan Finance Department pen vang pusi arjulong. Lapen e-bill lo pulote a process abang ke, atangka abang ke ko-an ma kelong nangji, he salary, head against, kai kevang ateng si atangka ta vangpo. Lapen dak nelitum treasury abang ke laso tangka e-bill a process, a software through si, process kuripo, bill nelitum pass po. Lapen pass det aphi lasai bill mokha nelitum e-Kuber pu a software do ladak, upload kuripo. Upload det aphi pulote kai kai ason, lahai a bill State Bank kedam ason lahai abang kedam jokplotpo. E-Kuber a process klemdet aphi lahai, salary, abangphutin a accounts, athe accounts number kipitang doji, lahai accounts along amethang auto credit kuripo. Lapen alangtum a mobile number doji apot hadak message vangpo je, so chiklo aphan nangli salary nangli account along chethavetlo pu. Ti financial administration a transparency alam chot. Ladak a neli, kachini ba neli, kethek ba neli, kahumri ateng pen neli kachini ateng abang ke. Pine, a fund nangkelule dei ba fund pekom hegi pu alam abang avedet nai. Seta ahok pen alam abang ke aphrang jitu, council along, PL account along nangkelo datang ke malom ke PL along abang nangtastelo direct DDO along si nanglut hadi. Neli kali, fund ke council along si vangji. Acha, acha. DDO along ke vangve. Vangve. Kali DDO atum abang ke la alangtum a dormaha, hadak kangdat abangphutin ko-an a dormaha kelong ma, a deduction ko-an ma labang ke online si upload kuripo. Online si upload. Online si bill bonaipo, laso bill nelitum along nangthonpo, nelitum abang dak pe pass po, e-Kuber. Dak isi kejoi abang ke council la along, under 30 departments kedo abangphutin sakori keklem atum ta a bill ako bank along kedam si puthot bank along pen account transfer laso akesung abang avedetpo. La treasury le pass tang, pass det aphi e-Kuber tangdetlo pulote same day alangtum account along poisa chelongphitpo. সেইমতে পৰিষদে অতিৰিক্ত ক্ষমতা লাভ কৰি কাৰ্যত সকলো কাম কাজ পৰিচালনা কৰি আহিছে বৰ্তমানলৈ। বিভাগীয় কৰ্মচাৰীসকলৰ দা দৰমহা মেনুৱেল অৰ্থাৎ PL account আহি জমা হয় আৰু জিলাখনৰ বিভিন্ন বিভাগলৈ ভাগ বতৰা কৰা হয়। কিন্তু এতিয়া ইয়াৰ পৰিৱৰ্তে দিছপুৰ বিত্ত বিভাগৰ পৰা DDO একাউণ্টছলৈহে আহিব সমুদায় দৰমহা টকা। এনে পৰিপ্ৰেক্ষিতত কাৰ্বি পৰিষদৰ ভূমিকা একোৱেই নাথাকিব নেকি? অনলাইন যোগে দৰমহা ব্যৱস্থা খৰতকীয়া হ'ব, কিন্তু পৰিষদৰ পৰা নাথাকিব একো ভূমিকা। ষষ্ঠ অনুসূচীৰ অন্তৰ্গত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মাত্ৰ নামতহে হ'ব নেকি? পৰিষদৰ নিজা ক্ষমতা নিজে প্ৰয়োগ কৰিব নোৱাৰিবই নেকি? হয়, জিলা চৰকাৰী বিভাগীয় কৰ্মচাৰী অনলাইন দৰমহা প্ৰসংগ অহাৰ লগে লগে এই ধৰণৰ বিষয়ো উত্থাপিত হৈছে সচেতন ৰাইজৰ মনত। Bureau Report, KAT News. Karbi আংলঙৰ লাংহিনত এটি অচিনাক্ত শিশুৰ উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। প্ৰায় 2.5 বছৰীয়া শিশুটিক নিশা পথৰ দাঁতিৰ পৰা উদ্ধাৰ কৰে গাঁও সুৰক্ষা সমিতিৰ অৰ্থাৎ DDPৰ লোকে। নিশা উদ্ধাৰ হোৱা শিশুটিক DDPৰ লোকে পৰৱৰ্তী সময়ত ডকমকা আৰক্ষী থানাত চমজাই দিয়ে। ডকমকা আৰক্ষীৰ পৰা নিশা শিশুটিক চমজি লয় জিলা চাইল্ড লাইন গোটে। মা শব্দটোৰ বাদে একো ক'ব নোৱাৰা শিশুটিৰ পকেটৰ পৰা উদ্ধাৰ হয় হোজাই হানিত বন পাৰ্কৰ এখন ফলা টিকট। বৰ্তমান ডিফুৰ চাইল্ড লাইনে ৰাখিছে শিশুটিক। কোনোবাই শিশুটিৰ পৰিচয় জানিলে চাইল্ড লাইনৰ লগত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে কাৰ্বি আংলং চাইল্ড লাইনৰ কৰ্তৃপক্ষই। গৌতম চন্দ্ৰ ৰিপৰ্ট, কাট নিউজ। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত পৰিৱৰ্তনৰ নামত কাৰ্বি আংলং জিলাৰ ভিতৰুৱা অঞ্চলসমূহত PMGY আঁচনিৰ অধীনত কোটি কোটি ধন ব্যয় কৰি পথ মেৰামতি তথা নিৰ্মাণ কৰি আছে। কিন্তু এইসমূহ পথ নিৰ্মাণৰ কামত ঠিকাদাৰে অতি নিম্নমানৰ শিলগুটি ব্যৱহাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। হয়, আমি আপোনালোকক দেখুৱাব খুজিছো পশ্চিম কাৰ্বি আংলঙত 2 কোটিতকৈও অধিক ধনৰ ব্যয়েৰে নিৰ্মাণ কৰা এটা পথ। আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া পথ নিৰ্মাণৰ বাবে ব্যৱহাৰ কৰা শিলগুটি। অনায়াসে হাতেৰে কেনেকৈ ভাঙি গুৰি কৰিব পাৰে। এই শিলগুটিৰে PMGY আঁচনিৰ অধীনত পথ নিৰ্মাণ কাৰ্য চলি আছে। এনেধৰণৰ অতি নিকৃষ্ট মানৰ শিলগুটি ব্যৱহাৰ কৰি পথ 2 কোটিতকৈও অধিক ধন ব্যয়েৰে নিৰ্মাণ চলি আছে পশ্চিম কাৰ্বি আংলঙৰ চিতলিজানৰ টকবি ৰংফাৰ আৰু তেৰাং গাঁৱৰ হৈ ৱমু আতৰালৈ। অধিক মুনাফা বুটলিবলৈ ঠিকাদাৰ দিলীপ তেৰাঙে উৎকৃষ্ট শিলগুটিৰ পৰিৱৰ্তে অতি নিকৃষ্ট মানৰ শিলগুটি ব্যৱহাৰ কৰিছে পথ নিৰ্মাণৰ কামত। বিথুং ৰেংথেমা সমষ্টিৰ অন্তৰ্গত এইসমূহ এলেকাত PMGY আঁচনিৰ অধীনত পথ নিৰ্মাণৰ বাবে যোৱা 2018 চনৰ ছেপ্টেম্বৰ মাহতে CM Tuliram ৰংহাঙে শিলান্যাস কৰিছিল। আৰু এবছৰৰ মূৰত নিৰ্মাণ কাৰ্য মূৰকত চলিছে যদিও নিকৃষ্ট মানৰ শিলগুটি ব্যৱহাৰ কৰি ঠিকাদাৰে এইদৰে চৰম প্ৰৱঞ্চনাৰ পথ আঁকোৱালি লৈছে অধিক মুনাফা বুটলিবৰ বাবে। Rak kopi pi ahormu si van to? Harlong lo. Harlong di. Tovar aphan si van ke di. Konat pen si Harlong kevan lo? Kevan Sarlong chor pen. Sarlong chor di. Neli pen ke neli complain tanglo. La bayong kevang ahut he. Themasa nelitum laso tovar nelitum ka-ing thektik tovar lo pu nelitum abang lake pa nangliphan nangchuru, nangchoningrilo. Thema nelitum abang dak ke keduk det, kedak det rap tinak ajo phirlo kedamji. Lasi laso Harlong abang nelitum ha arong ke mesen nang pusi neli complain lo laso ta. Amatsi alangli chipukanglo. Chokpo gamra lake Rongphar sang mathang nelo. Pu neli la un ampen ke neli bor-ipo pusi alangli chiningkanglo he. Tangte nangli labangso alam nangli pudet pen aphi atum non keklem bom along ta tang atum akimi siding pon ma nangli theklong? Theklongle la. Nangli pu ta kipu pen pote nangli ardi avedetlo ke di. Ardi avedetlo. Kipu sita pu nang ason. Nang ason. Nangte nangli contractor aphan nangli pachinthek ma, laso contractor komat sita keklemlo pachinthek ma? Laso contractor abang la Bajong Tisso amat bo. Bajong. Neli ta la-an chinine labang ke. Oh, mate dia keton kelang nangchelang lang sai along keklem along chelang abang ke Bajong Tisso abang mom di. Abang bo. La jitu Harlong kithi, Harlong kithu atum an abang ke la ke nelitum pachepon pu pusi nelitum ahin abang ko chechak pon thulo. Pen rongso nelitum labang ke ingko pak pensi ningjepo. Labang ke. Heno dak along abang la. Heno dak along abang ke nelitum pachepon et labang ke. Non la khei no kipi adim along abang nelitum ke plaster, plaster abang plaster along le pasang tum kipu pon pu. La, la. Akimi vek nangpo. Abang ke pudun po. La ke nelitum rongso pen he. Thurpakpo. Thurpakpo. Jongsi khei no pipo teng nelitum labang ke kroi pon thekthelo. Kroi thekthelo la. Mesen nangpo. Oi, la, la. Bangso arong amen abang ke Bimanghu, lapen Terang arong. Terang arong. Lapen neli men abang ke Dorsing Terang lo, gaonbura lo. Nangli masi gaonbura lo di? Neli masi gaonbura lo. To. Ilitum KAT News pen nangliphan mane isi kachini kenangsot dolo, lasi labangso aputhak abang ke la PMGSY di, sorkar pen nangkipi pon atovar non kaselam pon bom di. Non kaselam pon bom along labangso non la kaplaster po pu dokdok di, kapatang po pu dokdok homoi along labangso aharlong, harlong kemesen si dak kipi nangji aron ke di. Kethirklong si pipo ning. Ta bonsitame dak ongdung harlong abang ke haino dak, laso aputhak nangli pi puji gaonbura hai? Lake neli pan chinidunde dar masi, hididun thekthedet le he. Harlong lo, harlong lo pan si pudun thekchot. Masi pana keme-o keheno-o pu abang ke pangthekdun thekthedet amat. Kisuman ke chini-etlo. Pu thengphun, thengphun arlong, kisuman idu he. Tangte la thengphun, thengphun arlong, nelitum nangkhanghuri abang ke penang an adim ongdung ahut thekpon long la. Thengphun, thengphun along abang ke nangli kemesen ning apot lason thengphun theng iri men tengdi pet un pote so aphuthak nangli kopilo pupo ke? So aphuthak ke alanglitum aphan la arlong keroi atum aphan choningridun thudet tiktik lo. Te mesen arlong si vanai, athema laga lomso aphan ali, ali dingklui, la non vangtang lote ephrang ke ason ako kevang tholang ke kalilo, lasi mesen arlong si vanai pu amang ke itum rat ahin pen choningridunpo lale. Po tangte nangli kejong dai abang ke non ason arlong akhai no abang ke lason abang ke nangne lapen heno pusi jongthiplo ke. Dongkamukamar পৰা কেলভিন তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত সমগ্ৰ বোকাজান মহকুমাৰ ভিতৰত উজলিল প্ৰণৱ বিদ্যাপীঠ। হাইস্কুলৰ দশম শ্ৰেণী আৰু প্ৰণৱ কলেজ উচ্চতৰ মাধ্যমিক দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত বিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰীৰ সৰ্বমুঠ উন্নতিৰ হাৰ 100%। বিদ্যাপীঠখনৰ দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত মুঠ অৱতীৰ্ণ 65 জন ছাত্ৰ-ছাত্ৰীৰ ভিতৰত 42 জনেই প্ৰথম স্থান, 22 জন দ্বিতীয় স্থান আৰু তৃতীয় স্থান মাত্ৰ এজন। দুজন ডিষ্টিংশ্যন, ষ্টাৰ নম্বৰ 11 জন। আনহাতে উচ্চতৰ মাধ্যমিকৰ দ্বাদশ পৰীক্ষাত অৱতীৰ্ণ মুঠ 78 জন ছাত্ৰ-ছাত্ৰীৰ ভিতৰত 49 জনে প্ৰথম স্থান, দ্বিতীয় স্থান 28 জন আৰু তৃতীয় স্থান মাত্ৰ এজন। ইয়াৰ ডিষ্টিংশ্যন লাভ কৰে দুজন আৰু ষ্টাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হয় আঠজন ছাত্ৰ-ছাত্ৰী। 1998 চনতে স্থাপিত প্ৰণৱ বিদ্যাপীঠ বিদ্যালয়। 2007 চনতে পোনপ্ৰথমবাৰৰ বাবে বিদ্যাপীঠৰ 13 জন ছাত্ৰ-ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ উত্তীৰ্ণ হৈছিল 13 জনেই। তাৰ পৰৱৰ্তী বছৰসমূহতো একেই উন্নত প্ৰদৰ্শন ছাত্ৰ-ছাত্ৰীৰ। এইবাৰ 2019 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত উন্নত প্ৰদৰ্শনেৰে 100% ফলাফলেৰে বোকাজান মহকুমাৰ ভিতৰত শীৰ্ষত উজলিবলৈ সক্ষম হৈছে। ভাৰত সেৱাশ্ৰম সংঘৰ দ্বাৰা পৰিচালিত এই বিদ্যালয়খনত দুখীয়া নিচলা ছাত্ৰ-ছাত্ৰীক বিনা মাচুলেৰে অধ্যয়নৰ সুবিধা প্ৰদানো এক গুৰুত্বপূৰ্ণ দিশ। বোকাজানৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ। Simonjir Children Park cum picnic spot, a place to visit for sure. The park is filled with eye-catching flowers, some medicinal plants and nursery. A perfect place for your children and family. For more queries, please contact 9101433731, 9365207012. Simonjir Children Park, Chirikangnet, Ward number 4, Diphu, Karbi Anglong. Made like a gun, goes like a bullet. Sun Motors, authorized dealer of Royal Enfield. Rongkhelan, near Don Bosco School, Diphu, 782460, Assam. Easy finance are available here. Please contact 09957988008 or 07896169021. Atur Kimi Outlet brings you an amazing items for your kitchen and dining like Hawkins, flasks, Milton, Treo, etc. Along with makeup, cosmetics, and grocery items are also available according to your needs. Atur Kimi Outlet, opposite Langpi Dehangi Rural Bank, Diphu, Karbi Anglong, Assam. Ganj. Assam Hill Small Industries Development Corporation pen arnivang hem along akenangsot ahormu ason selam pontanglo. Lasi nanglitum arnivang kenangsot kecho ason lapen thesere alang hithi kulat along longpon ikji. Kangsirtang kejun alang, tharve alang, theso alang, kecho ajangthu, tharmit aduk, thelu akreng, chitron ola, ukthor pen chenglok ongdung hem along akenangsot ahormu longpon ikji. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। দিন দুপৰতে ফিল্ম কায়দাৰে গাড়ী চুৰ কৰি হাওৰাঘাটত আৰক্ষীৰ লকআপত সোমাল কাজিৰঙাৰ এটা গাড়ী চোৰ। ঘটনাটো ইণ্টাৰেষ্টিং, চাওঁ আহক আমাৰ এই প্ৰতিবেদন। হয়, সম্পূৰ্ণ ফিল্ম কায়দা। গাড়ীখন পথৰ কাষতে থৈ গৰাকী আৰু চালকজন খুচুৰা বেপাৰীৰ পৰা তেল ভৰাবলৈ নামি গৈছিলহে মাথো। এনেতে এজন অচিনাক্ত যুৱকে মুহূৰ্ততে উধাও হয় গাড়ীখন লৈ। ঘটনাটো কাৰ্বি আংলং জিলাৰ হাওৰাঘাটৰ। আচলতে ৰাম ভূঞা নামৰ এই লোকজনে নিজৰ AS 02 BC 9396 নম্বৰৰ সৰু মালবাহী বাহনখন হাওৰাঘাটৰ শিৱ বজাৰৰ পথৰ কাষত থৈ খুচুৰা তেল বেপাৰীৰ পৰা তেল ভৰাবলৈ চালকসহ নামি গৈছিল। তেল ভৰালেও গাড়ীতে চাবিপাত লগাই তেওঁলোকে তেলৰ মূল্য দি আছে তেওঁলোকে। ঠিক এনে সময়তে এজন অচিনাক্ত যুৱক ক'ৰবাৰ পৰা আহি মুহূৰ্ততে উধাও হ'ল গাড়ীখন লৈ। লগে লগে হুৱা দুৱা লাগিল, আৰম্ভ হ'ল চিঞৰ বাখৰ, চোৰ চোৰ ধৰ ধৰ। পিছে পিছে খেদা ল'লে গাড়ীৰ গৰাকীসহ বহুজনে। চকুৰ পচাৰতে চোৰটোৱে গাড়ীখন লৈ পাৰ হৈ গৈছে কেইবাখনো গাঁও। অৱশেষত ৰাষ্ট্ৰীয় ঘাইপথ পাওঁ পাওঁ অৱস্থাত পূৰ্ব দিখাৰু গাঁৱত ৰাইজে আগভেটি ধৰি গাড়ীসহ কৰায়ত্ত কৰিলে বপুৰাক। লগে লগে উত্তম মাধ্যম দি গতালে হাওৰাঘাট আৰক্ষীক। থানাত আহিহে পৰিচয় ওলাল বপুৰাৰ। নাম বিমল ডেকা, ঘৰ কাজিৰঙাত। দিন দুপৰতে লোক চকুৰ সন্মুখত এনেদৰে গাড়ী চুৰ কৰি মৰ সাহ দেখুৱাবলৈ গৈ এতিয়া ৰঙাঘৰৰ আলহী কাজিৰঙাৰ এইটো গভাইত চোৰ। ৰাম ভূঞা। ৰাম ভূঞা, কি হৈছে? গাড়ীখন মোৰ চুৰ কৰি লৈ গৈছিলে, এই তাত হেৰি শিৱৰ বজাৰত গাড়ী ৰখাই পেলাই মই তেল ভৰাইছিলোঁ, তেল কম আছিলে। তেল ভৰাইছিলোঁ, 2 লিটাৰ তেল ভৰাই পেলাই মই পইচাটো উলিয়াব, গাড়ীখনতে চাবিটো লগা আছিল। তাৰপিছত তেলটো মই ভৰালোঁ, ভৰাই পেলাই তাৰপিছত আকৌ হেৰি পইচাটো দিব যাওঁতে হঠাৎ সেই চাইডৰ পৰা টেম্পু এখনে, টেম্পু পাই জাপ মাৰি নামিলে নে কেনি দৌৰি আহি নামিলে চোৰজন মই ক'বই নোৱাৰিলোঁ। তাৰপিছত হঠাৎ মানে গাড়ীখন ষ্টাৰ্ট দি এক 80 মানত উৰুৱাই আছে, দৌৰাই নিছে আৰু। অ, এতিয়া চোৰটোক ধৰিছেনে? চোৰটো ধৰিছোঁ। ক'ত আছে? পূব বিহাৰত গৈ ধৰিছোঁগৈ। অ, এতিয়া হাওৰাঘাট থানাত আছে? হাওৰাঘাট থানালৈ লৈ আহিলোঁ। মই গাড়ী চোৰৰ বিষয়ত এৰেষ্ট কৰিছোঁ। অ, কি গাড়ী চুৰি কৰিছে? ছাৰ, মই গাড়ী চুৰ কৰা নাই, কিন্তু গাড়ী চুৰৰ কেছতে সোমাইছোঁ। গাড়ীবোৰ লৈ পলাইছিলে? হয়, হয়। অ, ক'ত লৈ বিক্ৰী কৰাৰ আছিলে? ছাৰ, বিক্ৰী কৰা মোৰ কোনো মতলব নাছিলে। কিন্তু গাড়ীখনক মই কৈছিলোঁ বাৰে বাৰে যে ব'লক মোক থৈ আহিব, ব'লক মই থৈ আহিব। আৰু লগত আৰু কোনোবা আছে নেকি? নাই, ছাৰ। হাওৰাঘাটৰ পৰা গৌতম চন্দ্ৰৰ ৰিপৰ্ট, হাওৰাঘাট। হয়, দৰিদ্ৰ জনসাধাৰণৰ বাবে চৰকাৰে যোগান ধৰা সুলভ মূল্যৰ সামগ্ৰীৰ ওপৰতো এতিয়া শেনচকু সুলভ মূল্যৰ দোকানৰ স্বত্বাধিকাৰীৰ। বছৰ বছৰ ধৰি নিজ খেয়াল খুচি অনুসৰি গ্ৰাহকক সুলভ মূল্যৰ সামগ্ৰী বিতৰণ কৰাৰ লগতে গ্ৰাহকৰ চাউল আত্মসাৎ কৰিছিল দোকানৰ স্বত্বাধিকাৰী ধ্ৰুৱজ্যোতি বৰুৱাই। এই ঘটনা সংঘটিত হৈছে লংকাৰ এন এৰিয়াত। অভিযোগ অনুসৰি লংকা পৌৰসভাৰ অন্তৰ্গত 10 নং ৱাৰ্ডত অৱস্থিত চৰকাৰী নিয়ন্ত্ৰিত মূল্যৰ সামগ্ৰী বিতৰণৰ নামত সংঘটিত হৈ আহিছিল ব্যাপক অনিয়ম। উল্লেখ্য যে বুলটি মজুমদাৰ নামৰ মহিলাগৰাকীৰ ৰেচন কাৰ্ড থকাৰ পিছতো স্বত্বাধিকাৰী ধ্ৰুৱজ্যোতি বৰুৱাই সুলভ মূল্যৰ চাউল প্ৰদান কৰা নাছিল। এনেদৰে 2015 চনৰ পৰা গ্ৰাহকগৰাকীৰ নামত অহা সুলভ মূল্যৰ চাউল আত্মসাৎ কৰি অহাৰ অভিযোগ উত্থাপন হয় বৰুৱাৰ বিৰুদ্ধে। আৰু অৱশেষত নিজ প্ৰাপ্য সামগ্ৰীৰ পৰা বঞ্চিত হৈ ভুক্তভোগী মহিলাগৰাকীৰ স্বামীয়ে যোগান বিভাগৰ কাষ চাপে আৰু উক্ত ঘটনাৰ সংক্ৰান্তত অভিযোগ দাখিল কৰে। আৰু সেই অভিযোগৰ ভিত্তিত যোগান বিভাগৰ এটি দলে বুধবাৰে চৰকাৰী নিয়ন্ত্ৰিত মূল্যৰ দোকান বৰুৱাৰ ষ্ট'ৰত অতৰ্কিতে এক অভিযান চলায়। গ্ৰাহকৰ অভিযোগৰ ভিত্তিত সমগ্ৰ বিষয়টো তদন্ত কৰি অৱশেষত সুলভ মূল্যৰ দোকানখন চিল কৰাৰ লগতে দোকানৰ নথি পত্ৰসমূহ জব্দ কৰে। আমাৰ ৰেচন কাৰ্ড আজি 2-2.5 বছৰ হ'ল, আমাক চাউল নিদিয়ে। কোনে নিদিয়ে? বৰুৱা ষ্ট'ৰ। পিছত মই আজি শংকৰনগৰ গ'লোঁ, যোৱাৰ পিছত মই এইটো দেখালোঁ, পিছত সিহঁতে কি কৰিলে মই এইটো ক'ব নোৱাৰোঁ। কাক দেখাইছে আপুনি? এই ছাপ্লাইত। আপোনাক কিমান বছৰ ধৰি চাউল নিদিয়ে? 2.5 বছৰ। কি নাম ডিলাৰৰ? ডিলাৰৰ নাম বৰুৱা ষ্ট'ৰ। আপুনি চাউল আনিবলৈ গৈছিল? হা। কি কয় চাউল আনিবলৈ গ'লে? চাউল আনিব গৈছোঁ, কয়, তোমাৰ মাইকীটো ঘৰত নাই, ছাপ্লাই না কৰিছে, চাউল নিদিব কাৰণে। এতিয়া আজি কি ছাপ্লাই ইন্সপেক্টৰ আহিছে? আজি ছাপ্লাইৰ ওচৰত মই গৈছোঁ। আজি ছাপ্লাই ইন্সপেক্টৰ তেওঁৰ ডিলাৰত আহিছে? হা। আহি কি দোকান চিল কৰিছে? কি কৰিছে এইটোতো মই ক'ব নোৱাৰোঁ। মই শংকৰনগৰৰ পৰা এতিয়া আহিছোঁ। এতিয়া আপুনি কি চাউলখিনি যাতে আকৌ দিয়ে সেইটো বিচাৰে? সেইটোৱে বিচাৰোঁ। আপোনাৰ কাৰ্ডৰ নামটো? কাৰ্ডৰ নামটো বুলটি মজুমদাৰ। বুলটি মজুমদাৰ কোন হয়? Mrs. Card holder, BPL card holder বল্টি মজুমদাৰৰ হাজবেণ্ডে অফিচত কমপ্লেইন দিছিলে যে এই দোকানখন, কি নাম দোকানীজনৰ? ধ্ৰুৱজ্যোতি বৰুৱা। তেখেতে কেইবাবছৰৰ পৰা তেখেতক চাউলটো দিয়া নাই। তে মই এটা অনুসন্ধান চলাই চালোঁ, দেখিলোঁ যে বল্টি মজুমদাৰৰ চাউলটো আমাৰ অফিচৰ পৰা এলটমেণ্ট হৈ আছে since inception of the NFSA। কিন্তু তেওঁৰ কাৰ্ডত দোকানীজনে জুলাই 2015লৈকেহে চাউল দিয়াটো তাত প্ৰতিপক্ষ হৈছে। কোন চনৰ এইটো? 2015 চনলৈকে। তাৰ পিছৰ পৰা চাউলটো দিয়া নাই। চাৰিজনৰ চাউল হয়, 5 কেজিকৈ হ'লে 20 কেজিকৈ চাউল, মানে আগষ্ট 2015ৰ পৰা আজিৰ ডেটলৈকে চাউলখিনি দিয়া নাই। আচ্ছা, দিয়া নাই, দিয়া নাই, আৰু তেখেতে অফিচতো জনোৱা নাই যে চাউলখিনি তেওঁ জমা ৰাখিছে বুলি। সেইটো এটা অফেন্স হয়। সেইকাৰণে মই আজি তেওঁৰ দোকানখন চিজ কৰিলোঁ। ছাৰ, কি কি পালে ইয়াত আহি? মইতো বিচাৰি আহিছিলোঁ চাউলখিনি, কিন্তু চাউলখিনি মই নাপালোঁ। আৰু তেখেতে কোৱা মতে চাউলখিনি তেখেতৰ হাতত নাই। যিহেতু নাই, তাৰমানে চাউলখিনি তেখেতে আত্মসাৎ কৰিলে অলৰেডি, আৰু এইটো এটা ক্ৰাইম হয়, আৰু সেইকাৰণে মই তেওঁৰ দোকানখন চিজ কৰিছোঁ। অনলি দোকান, খালি দোকানখনে চিজ কৰিছে নেকি ছাৰ? বেলেগ কিবা চিজ কৰিছে? নাই, নাই, দোকান চিজ কৰিছোঁ, লগত কাগজ পাতিখিনি চিজ কৰিছোঁ। আচ্ছা। আৰু তেখেতৰ মাল এতিয়া নীল হৈ আছে ষ্টক ৰেজিষ্টাৰ মতে, সেইকাৰণে মাল চিজ কৰা নাই, মাল নায়েই তেখেতৰ। যিখিনি মাল আছিলে সেইখিনি তেওঁ দিয়া দেখাইছে। এতিয়া গৈ মই অফিচত বহি পেলাই অনুসন্ধান কৰিম সঁচাই দিছে নে নাই। যদি দিয়া নাই তেতিয়াহ'লে তেওঁৰ ওপৰত ব্যৱস্থা লোৱা হ'ব। আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।